ราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแอบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาบารมีของพระครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้านต่างๆ ต๋ามวัดวาอารามต่างๆ ตี้ตางสมภารเจ้าวัด ต้านเจ้าอาวาส หรือเจ้าหน้าตี้ของวัดได้เปิดภายในวัดก็ดี ตางหอกระจายข่าวของวัดก็ดี หรือตางป้อแก่ป้อแคว่น ได้เปิดเสียงต๋ามสายหมู่บ้าน หื้อญาติโยมศรัทธานาบุญ ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ตี้ได้เข้ามาติดต๋าม สดับฮับฟังฮับชมทั้งภาพและเสียง ก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋าน ตางเฟซบุ๊กทุกๆ ท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ ไปยังกลุ่มเปื้อนๆ ของท่านตังหลาย เปื้อจะได้สดับฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำเอาธรรมะแบบปื๊นบ้านล้านนานี้มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป วันนี้อากาศฮู้สึกจะเย็น ก็ดูแลสุขภาพร่างกายกั๋นเน่อ และตี้สำคัญก็ช่วงนี้เปิ้นหื้องดเผาขยะ เผาอะหยังต่างๆ ก่อน จ๋นกว่าจะสิ้นสุด ปู๊นน่ะ ประมาณหลังสงกรานต์ปี๋ใหม่ปู๊น ทั้งนี้ก็เปื้ออากาศอันบริสุทธิ์ เปื้อตี้จะได้หายใจ๋กั๋นอย่างสบาย อย่างตะวานี้ นายกรัฐมนตรีก็ได้มาตรวจราชการตี้เจียงใหม่ โดยเฉพาะตรวจเกี่ยวกับก๋านควบคุมไฟป่า เกี่ยวกับฝุ่นละออง MP อย่างหมู่นี้ เปื้ออากาศบริสุทธิ์ นั้นก็ขอความร่วมมือเน่อ กับทุกท่าน งดเผาในตี้โล่งแจ้งตี้ใดๆ ก่อน จ๋นกว่าจะสิ้นสุดไป วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เป๋นวันแห่งความสุขของทุกๆ ท่าน แม่นจะดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล เดินต้าเดินตางไปตี้ไหน ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุ เพศภัย ภัยอันตรายต่างๆ ตวย วันพูกนี้ก็จะเป๋นวันสำคัญของลูกของหลาน เยาวชนคนดีเฮา วันเด็กแห่งชาติเนาะ ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาจ๋า เกี่ยวกับเรื่องราวต่างๆ วันนี้น้อมเอิญเจิญจวนทุกท่าน เข้าสู่หัวใจ๋ของรายก๋าน โดยก๋านฟังน้ำฟังธรรมกั๋นเหียก่อน วันนี้สุวรรณกัสสปะขึ้นสู่ผูกสุดท้าย ผูกตี้ 12 แต่จะตันอวสานก็รอดูเวลาแถมกำเนาะ ตะวานี้ได้เตสน์เตสนาหื้อกับญาติโยมตังหลาย ถ้าเป๋นผูกตะวานี้ก็ผูกตี้ 11 ถ้าเป๋นต๋อนตะวานี้ก็ต๋อนตี้ 20 ก็ว่า 21 หลงๆ ลืมๆ ละ ตะวานี้มาเถิงต๋อนตี้สักกายพราหมณ์ ตี้ได้ไป หลังจากตี้ได้หนีออกจากบ้านจากเมืองปัญจราชไป ก็ไปสู่เมืองวิเตหราช ไปเป่าหูเปื้อน ตี้เกยฮ่วมรุ่นเฮียนหนังสือหยังตวยกั๋น เป๋นพญาเจ้าเมืองวิเตหราช ก็ไปใส่ไคร้ใส่ความเปิ้น ต๋อนนี้พญาเจ้าเมืองวิเตหราชก็ยินยอมพร้อมตวย หันตวย ยกทัพจับศึกมาเปื้อตี้จะมารบราปราบปรามยังเมืองปัญจราชของพญากาวิน พญากาวินก็ฮ้อนอกตกใจ๋ บ่ฮู้จะเยียะจาใด ต๋อนนี้ก็ขอเปิ้งใบบุญ เปิ้งปารมี ของโพธิสัตว์เจ้าพญาเต่าคำ พญาเต่าคำก็บอกว่า โอ้ ป้อบ่ต้องฮ้อนอกตกใจ๋ ก็เดี๋ยวจะจัดก๋าน บ่ต้องเอาเสนาอำมาตย์หยังออกไปอะ มันจะเป๋นบาปเป๋นกรรม ไปล้มหายต๋ายจากไปก็จะเป๋นกรรมเป๋นเวร เดี๋ยวจะจัดก๋าน หลังจากนั้นแล้วโพธิสัตว์เจ้าก็กั้นหายใจ๋ อึดดังกั้นหายใจ๋ รำลึกเถิงเปื้อนตี้เกยจ้วยเหลือกั๋นในคราวตี้น้ำท่วม นั่นก็คือพญาเสือ และก็งู ตี้มาขอเปิ้งบารมี โดยกั้นอกกั้นใจ๋รำลึกเถิง เสือก็ฮู้ได้ว่า เออ ผู้ตี้มีบุญมีคุณกับเฮาต้องก๋านความจ้วยเหลือ ก็นำปาบริวารเสือตังหลายออกมา งูก็ฮู้โดยสัญชาตญาณว่าผู้มีบุญต้องก๋านความจ้วยเหลือ ปากั๋นมา ต๋อนนี้ตึงเสือตึงงู เพ่นพ่านเต๋มบ้านเต๋มเมืองละ หมู่จาวบ้านจาวเมืองหั้นก็สะดุ้งตกอกตกใจ๋กั๋นละ เรื่องราวของสุวรรณกัสสปะจะเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังในผูกตี้ 12 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ สุวัณณะวัณโณ มหาโพธิสัตโต ปัญจนคเร ราชังคเร เสติ ลำดับธรรมเตสนา มาจุจอดลอดเถิงยังสุวรรณเต่าคำ อันเป๋นผูกถ้วน 12 อวสานบ่แล้ว พระต๋นแก้วจึงเตสนา ว่าตะตา ในกาละนั้นไส้ เสือโคร่งใหญ่และงูเห่าคอคำ กั๋นหันเสนาอำมาตย์ของพญาวิเตหราชป้ายหนี บ่เหลือสามีสักผู้ เขาก็เอากั๋นเข้าไปสู่ต้าตางดงรี อันเป๋นตี้อยู่ของเขาก็มีแลนา ตี้นั้นเสนาหลายมวลหมู่ อันอยู่ในเวียงใจ๋ เขาหันเสือและงูเข้าป่าไปบ่ค้าง ตังฝูงม้าจ๊างข้าเสิกป้ายหนี เขาก็มีใจ๋ดีจื้นสู่ ปากั๋นหลั่งลู่ออกเวียงไปเก็บเอา เข้าของอันมวลมาก อันข้าเสิกหากละไว้นักหนา เขาก็นำมาใส่เล่มใส่สังก็มีแลนา ส่วนเสนาหารก็นำเอายังพญาวิเตหราชขึ้นไปกราบโพธิสัตว์เจ้า ก็คือพระหน่อเนาสุวรรณเต่าคำ ตะโต โห มหาโพธิสัตโต ในกาละนั้นโพธิสัตว์เจ้าก็จึงจักถามเล่ายังวิเตหราชราชา ว่าต้านต้องก๋านสิ่งใดนา เฮาก็ใคร่ฮู้ ต้านก็หากอยู่หนไก๋ เหตุสันใดจึงได้นำรีปน มวลหมู่เป๋นข้าเสิกมาลู่เอาเมือง ต้านมีความขัดเคืองกิ่วโกรธ หื้อบ้านเมืองเฮาโสดฉันใด ขอต้านจุ่งไขบอกกล่าว เฮาใคร่ฮู้ข่าวแต๊นักหนา ตี้นั้นพญาวิเตหราชก็จึงไหว้กราบเจียรจา ว่าขอคุณาภัยโผด ขออดโต้ษเป๋นอโหสิกรรม เพราะผู้ข้าเจื้อต๋ามกำปู่พราหมณ์บาปใบ้ อันมันหากได้เจียรจา ว่าเมืองนี้นายุ่งยาก ตี้นั้นพญาวิเตหราชก็เล่าเรื่องตั้งแต่เก๊าเถิงป๋าย ตลอดเถิงสักกายะพราหมณ์ต๋ายม้วยมอดก็มีแลนา ตี้นั้นพระมหาสัตว์เจ้าก็จึงกล่าวเจียรจา ว่าดูรามหาราชเจ้า ก๋านคบคนพาลนี้เล่า จ้างปาหื้อเฮาฉิบหายวอดวำวายมวยมาก เหมือนมหาราชเจ้าหากเจื้อกำสักกายะพราหมณ์แลนา ส่วนพระมหาสัตว์เจ้าก็จึงเจียรจาเล่าไปหลายเป๋นกำอธิบาย บ่หื้อประมาทว่าคนพาลนี้หากทำหื้อยุ่ง หื้อคนแตกฟุ้งสามัคคี หันคนดีเปิ้นทำดีก็หาว่าแหล่งนา เป๋นคนถอยจ๊าบ่ฮู้บุญคุณของใผ อวดหัวคนในโตแย้ง หาตังกลั่นแกล้งหื้อต้านแตกเสียกั๋น มีก๋านงานอันใดน้อยใหญ่ตี้สร้างไว้เป๋นของส่วนรวม ต้านตกลงกั๋นจุผู้ก็ซ้ำไปอวดอู้ว่าบ่ดี แอ่วกวนขวี้หื้อยุ่งยาก เป๋นคนหากถ่วงความเจริญ ใคร่หื้อต้านสรรเสริญ ว่าเป๋นคนฮู้ ใคร่หื้อต้านอวดอู้ ว่าเป๋นคนสำคัญ เถิงต้านยกหื้อโทธรรม ก็ซ้ำว่าหลบหลีกหนี เป๋นคนใจ๋กีดอธรรม มีก๋านงานสังก็ลักกิ๋นแห่งคนผู้อื่น หาว่าต้านหัวมุ่มเหลือกว่าโต หัวมุ่มเหลือกว่าโต เป๋นคนบ่กั๋วใจ๋ใผสักผู้ เถิงตี้แต๊ก็อาศัยเจ้าหมู่เป๋นไป อันนี้เรียกว่าคนจังไร อยู่ไหนก็ยุ่งตี้หั้น มีอยู่ตี้ไหนก็เสื่อมตี้หั้น ใผอย่าได้คบหาเจื้อหน้า จ่างตกถอยจ๊าอับจน มนุษย์คนเฮาโลกใต้จาติพ่อง ก็ใคร่หื้อต้านเป๋นดี จาติพ่องก็ใจ๊วจีลวงหลอกอันประกอบโดยตางฉิบหาย ใจ๊อุบายต่างๆ หลายร้อยหลายอย่างกล บางอย่างบางพ่องก็ซุกซนสนส่อ หื้อต้านก่อวินาศกรรม มีอันเป๋นไปต่างๆ นานา หลายร้อยอย่าง กำปากคนเฮาอย่าได้หูเบาเจื้อง่าย ปาหื้อเข้าข่ายต๋ายอับจน อย่าได้เจื้อไปต๋ามกำปากคนสนส่อ บางพ่องก็ลวงล่อหื้อเฮาลุ่มหลง บางคนก็หูเบาเอากำง่าย จักได้นั่งไห้ก็เพราะบ่ได้พิจารณา ใจ๊โยนิสาสอดส่อง หื้อได้ฮู้จ้องต๋ามลายกำปากคนตังหลายมีมาก บางพร่องก็หากอิจฉา หันคนอื่นได้ดีนานาต่างๆ หันต้านมั่งคั่งโดยเข้าของ ก็ไปหลอกลวงหื้อล้มจ๋ม เปล่าห่างกลางจะ เปล่าห่างกลากลาดว้างจากความดี จาติพ่องก็มีเมตตาเผื่อแผ่ หันคนอื่นจักเถิงแก่ความล้มจ๋ม ก็ไปแนะนำปลอบประโลมเล่าต้าน หื้อได้หลีกเว้นเสียจากตางบ่ดี พร่องมีความโลภใหญ่ ก็หาเรื่องใส่จ๋นเปิ้นต๋ายใจ๋ หลอกลวงเอาของเปิ้น บ่พายเหลือแหล่ พ่องก็จุกิ๋นแห่งออกงานหลายอย่าง ถ้าก๋านงานเสร็จแล้วก็สัตย์ขว้างบ่เหลียวแล บ่ตอบแตนกูลสังสักสิ่ง พ่องก็หันเปิ้นฮักกั๋นยิ่ง ก็เกิดความอิจฉา ก็หลอกลวงปาหื้อต้านเจียรจาก รบราฆ่าฟันมากนานา คนบ่มีปัญญา ก็มาตกเป๋นเหยื่อ พร่องได้เจื้อง่ายหูเบา เพราะได้เจื้อง่ายหูเบา กำปากคนเฮามนุษย์ลุ่มไต หื้อได้ฟังไว้พิจารณา ใจ๊สติปัญญาสอดส่อง หื้อได้จับจ้องเหตุผล กั๋นพระตัสสะปนเตสนาบอกเหตุแก่พญาวิเตหราชราชา แล้วก็หื้อฝูงเสนาอำมาตย์ไปส่งพญาวิเตหราชเถิงบ้านเมือง ก็มีวันนั้นแลนา อัฏฐกาเล ในกาละนั้นไส้ พญาใหญ่กาวินหันพระภูมินทร์จะนะสงครามแล้ว ก็มีใจ๋ผ่องแผ้วเจยบาน ก็ยกราชก๋านสมบัติใหญ่หื้อแก่พระหน่อไท้ได้สืบเสวยเมืองปกครองเสนาเรืองทั่วราช ฝูงหมู่ไพร่น้อยอย่าหากเจยบาน บ่มีอันตรายมาเกี่ยวข้อง เป๋นสุขทั่วห้องปัญจนครใจ๋ ฟ้าฝนอันใดก็ตกจอบ ประกอบไปโดยฤดูกาล ปิจะเข้ากล้าก็เจริญงามตุ๊กตี้ ฝูงไพร่ฟ้าก็นาตี้กรี้เจยบาน บ่ได้ตุ๊กข์ผ่านกั๋นยาก ศีลธรรมบ่ขาดเสียต๋น ก็มีว่านั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู พระพุทธเจ้าจึงเตสนาเล่าแก้ไข พระจึงตรัสหื้อใสแจ้งจอด ยังเจ้ายอดสุวรรณเต่าคำ ว่า ภิกขเว ดูราภิกขุตังหลาย อันมีศีลใสวิเศษ ตัดกิเลสออกจากต๋น ปางเมื่อเฮาพระองค์ ได้เกิดมาใส้กรรมเก่า ได้ทะลงตุ๊กข์เล่าหลายสัน อันเตวทัตหากค้ำสมปาน หื้อได้ตุ๊กข์ผ่าน ตกตุ๊กข์ยากจีวิตเกือบจะดาขาดเป๋นผี ก็เพราะกรรมเฮามีจาติกว้างตี้ได้สร้างไปหลัง มาในอดีตจาติก่อน ใผบ่ห่อนฮู้ได้อันกระตำไว้นักหนา ได้เกิดมาวางศาสนา พระเจ้าได้เกิดมาเล่าเป๋นลูกนายจ้างทอง บ่ฮู้จักกองบุญบาปบุญสักสิ่ง อาศัยอยู่ในเมืองแก้วยิ่งปาราณสี เข้าของมีมวลมาก บ่ได้ตุ๊กข์ยากจีสัง มีในวันนึ่ง ป้อแม่ของภัตตถา ก็เอาหมู่จุมเข้าป่าเปื้อเซาะสอดล่ายิงกวาง ในวันนึ่งก็บ่หันสัตว์ตั๋วใดสักอย่าง ต๋าวันจ๋นปอค่ำก็บ่ได้สัง ก็เลยเอากั๋นปิ๊กปอกเต๊า นายจ้างทองเล่าก็หันยังเต่าตั๋วนึ่งอาศัยอยู่พุ่มไม้ฮิมตาง นายจ้างทองก็นำมาสู่บ้านเปื้อจักเอาเต่านั้นนา เปื้อจักเอาเต่าตั๋วนั้นมาหื้อพระตถา อันเป๋นเด็กขาลูกเต้า เอาเป๋นของเล่นเล่ายามวัน จายผู้ลูกหันก็จื้นสู้ เอาเต่าไว้เป๋นกู้เล่นตังวัน ก๋ำตุ๊บต๋ำตุ้มตอด ได้ 3 วันมารอด ป้อแม่สอดคำเล็งดู ก็มีความมุโตขุนนาใจ๋ ก็เอาเต่าไปปล่อยไว้ตี้สระหลวง เต่าได้อยู่สำราญว่าอั้น โดยกรรมอันนั้นหากไล่ติดต๋าม บ่ได้สวะวางหายขาด กันได้โอกาสก็เข้าตอบสนอง ส่วนนายจ้างทองและลูกเต้ากันต๋ายจากจาตินั้นเล่า ก็ได้ไปตกอเวจี นานได้แสนปี๋จึงได้มาเกิด ป้อแม่เอาก๋ำเนิดเป๋นคน ส่วนว่าส่วนเฮาพระองค์ก็ได้เป๋นสุวรรณเต่าคำ วันนั้นกรรมสอดดันหื้อได้เป๋นป้อแม่ลูกกั๋น ได้ฮับความตุ๊กข์ทรมานแก่กล้า หื้อสักกายะพราหมณ์ป๋องข้าสนส่อ หื้อพระเจ้าฟ้ากาวิน อันเป๋นเจ้าแผ่นดิน ปัญจราชใจ๊เสนาอำมาตย์บุบตี๋ ขนาดเอาขังคอกกังกา กั๋นพญาอินตาเจ้าฟ้า บ่ไหวนาขุนนา ก็เตี้ยงไกลกล้า ม้วยมอด ก็จักจอด ก็จักบ่รอดตางต๋ายจะแลนา ก็บ่รอดจากตางต๋ายแลนา ว่าปะนะประก๋านนึ่ง ตถาได้เกิดมาเป๋นเต่า มีอ่องเป๋นคำเฮางามนักหนา ปายหลังมาก็กลับก๋ายเป๋นคนเฮา ได้เสวยเมืองแตนเจ้ากาวินแลนา ขอมูลศรัทธาตังหลาย จุ่งได้หมั่นสร้างผายกุศลหลาย ตี้ได้สร้างไว้รอดพญาสัปปุริสาตังหลายมวลหมู่ อันตั้งนาอยู่ดาฟัง อย่าได้กระตำ กรรมอันเป๋นบาปจักปาหื้อได้ตุ๊กข์ยากตี้หลัง ผลของกรรมจักมาตอบสาย เกิดมีรูปผางร้ายต่างๆ นานา พ่องเกิดมามีเนื้อตั๋วบ่ถ้วน ตี๋นมือหักด้วน ต๋าบอดต๋าฟาง พ่องเป๋นลมสั่นและอัมพาต พ่องก็เป๋นลมสันนิบาต ตี๋นมืองอ พ่องก็มาจ๊อยๆ ซอๆ ขึ้นบ้านล่องบ้าน ก็เพราะผลของกรรมมาแต่งสร้างหื้อเป๋นไป จุ่งหื้อปากั๋นใส่ใจ๋หลีกเว้น แล้วเดินต๋ามเส้นกองธรรม หื้อบำเป็งความดี เอาไว้อย่าขาด หื้อได้เอื้อเฟื้อแก่คนตุ๊กข์ยากอนาถา หื้อมีเมตต๋าแก่สัตว์และคนอย่าได้ขาด เหมือนเม็ดฝนตกทีละหยาด ก็ยังหากเต็มภาชนะหม้อไห เหมือนผ้าไหมแม่เผิง อันจับไม้เนิ้งไก่ต๋า บินไปหาเกสรดอกไม้ได้แล้วก็เอามา ปอกต๋ามลำแข้งขาก็ยังปอมาเป๋นหางใหญ่ ก็เปรียบได้ดังเฮาก่อสร้างกุศลคุณงามความดีแลนา ศรัทธา อิมัง ธัมมเตสนัง อะหาริตวา จาตะกัง สะโมทา เนสิ พระพุทธเจ้าก็เตสนายกเอายังอดีตปัจจุบันมาเตียมกั๋นหื้อแจ้ง พระจิ่งแสงเตสนา จึงกล่าวเป๋นคาถาว่า ตะตา ภิกขะเว เตวะทัตโต สักกายะพราหมะโณ อโหสีติ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันว่าพญากาวินต๋นปกครองแผ่นดินเมืองใหญ่ เอาเจ้าหน่อไทยสุวรรณเต่าคำ มาแก้ปัญหาพญาอินตาวันนั้น ก็หากมาได้มหาอนันตะต๋นเป๋นพุทธอุปัฏฐากเฮาพระตถาคตะ ในกาละบัดนี้แล พญาเสือโคร่งกิ้วก้อมโก๋งอยู่ในดงนา มาจ้วยไล่ฆ่าเสิกวันนั้นนา คือหากมาได้มหาโมคคัลลานะในกาละบัดนี้ อันว่างูเห่าห้อมคอคำ อันอยู่ในดงดำป่าไม้ ออกมาจ้วยเจ้าหน่อไท้ ได้ไล่ข้าเสิกหนี ได้แก่มหาสารีบุตรเถรในกาละบัดนี้แลนา ราชา อันว่าพญาวิเตหราชราชา อันฟังกำส่อสักยะพราหมณ์บาปใบ้ ยกทัพใหญ่มาสู่เมืองปัญจเรือง วันนั้นคือหากมาได้ ต้านอนุรุทธเถระในกาละบัดนี้ โกสกาอันเป๋นปิตาป้อเจ้า สุวรรณเต่าคำ วันนั้นเล่าคือหากมาได้พญาสรีสุทโธทนะ อันเป๋นปิตาของพระตถาคตะในกาละบัดนี้แลนา สุมิตราอันเป๋นมารดาแม่เลี้ยงเจ้า ได้แก่นางหน่อเนาประชาบดีโคตมี ในกาละบัดนี้ กุตตะอันเป๋นแม่เต่า อันใค่ไว้เล่าปาคา วันนั้นคือหากมาได้นางสรีมหามายา อันเป๋นชนิกาเฮาพระตถาคตะในกาละบัดนี้แลนา วิมาโล อันว่านางวิมาลา อันเป๋นจายาแห่งเจ้าสุวรรณเต่าคำ วันนั้นคือหากมาได้นางยโสธรา ปิมปาในกาละบัดนี้แล สักกายะพราหมณ์คโนเตวตาโต อันว่าสักกายะพราหมณ์ ปุโรหิตาอันใคร่ฆ่าเจ้าสุวรรณเต่าคำ วันนั้นคือหากมาได้ต้านเตวทัตเถรในกาละบัดนี้แลนา กัสสปะสุวรรณโน กัสสปะสุวรรณโน โลกนาโถ อันว่าเจ้าสุวรรณเต่าคำ วันนั้นคือหากมาได้เฮาพระตถาคตะในกาละบัดนี้แลนา คนตังหลายอันเศษสะหลอกว่านี้ คือหากมาได้ปริษัทสี่จ๋ำปวก คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย บัดนี้แล ตุมเห ภวันตา สัตถา ต้านตังหลายตี้ได้ฟังธรรมเตสนานี้แล้ว ไส้ยังสุวรรณเต่าคำ จุ่งจักปากั๋นจดจ๋ำหื้อแจ้งถี่ พิจารณาก้อนกี้เอาแก่นสาร เมื่อได้ฟังตั้งแต่เก๊า ตราบต่อเต้าสุดปลาย เปรียบดังน้ำไหลท่วมใหญ่ ท่วมป๊นไขว้บ้านจอง ถ้าต้านหันสิ่งของไหลน้ำนองมารอด ผ่านหน้าจอดเถิงเฮา ควรเก็บเอาไว้ใจ๊ กาว่าจักป่อยล่อง สิ่งใดเป๋นจ้องใจ๋ประโยชน์นักหนา ไหลผ่านมาก็หื้อเก็บไว้ เฮาก็จักได้ฮับสุขี ถ้าสิ่งใดบ่ดีก็หื้อปล่อยไหลล่องไต ก็อย่าเก็บไว้มา ก็อย่าเก็บมาไว้หื้อเปืองตี้เนินนา เมื่อน้ำท่วมมาปางใหญ่ เฮาบ่ได้เก็บเอาของดีไว้ใจ๊ ก็เสียตี้น้ำได้ท่วมเสียเปล่า เป รียบดังฟังธรรมนี้เล่า มีตังเปลือกตังแก่น หื้อได้ใจ๊ปัญญาพลิกแปลง เลือกเอาแต่แก่นสาร แล้วปฏิบัติต๋ามไปใจ๊ใจ๋ ก็จักได้รอด เวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสนา เรื่องสุวรรณกัสสปะบัณฑิตผูกอวสาน ก็บังคมสมเร็จเสด็จ จบปริปุณณัง อวสานลงเป๋นตี้เรียบร้อย พระสัทธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณกัสสปะบัณฑิต ตึงหมดตึงมวล 12 ผูกใหญ่ ซอยเป๋นต๋อนได้ 20 ป๋าย 21 22 ต๋อน วันนี้เต็งจบอวสานลงปริปุณณังไป อย่างตี้ได้สรุปตังป๋ายเนาะ ญาติโยมศรัทธาสาธุชนตังหลาย ก๋านคบเปื้อนคบฝูงคบมิตร ก็หื้อเลือกผ่อเลือกกอย มิตรหรือว่าเปื้อนมันมีหลายประเภท มิตรปอกลอก มิตรแท้ มิตรเทียม มิตรยุยงปลุกปั่นไปในตางเสียหาย ยิ่งสถานการณ์บ้านเมืองปัจจุบันนี้ เป๋นห่วงลูกหลานเยาวชนเฮาตวย ตี้เป๋นข่าวเป๋นคราว อย่างวันก่อนก็ โอ้ ผ่อข่าวแล้วก็น่าเศร้าสลด ไปจ้างเปิ้นแป๋งกล่องเหล็ก จุป้อลงไปนอน เอาป้อไปถ่วงน้ำ เอาปี้ไปเอาน้องไปถ่วงน้ำ ต๋ายทั้งเป๋น เพราะอย่างญาติโยมเนี่ย เพราะความตี้กึ๊ดในตางตี้อกุศล หรืออาจจะมีใผชี้แนะชี้นำ ไปหันตั๋วอย่าง อาจจะจากเปื้อนจากฝูงตี้บ่หวังดี แม้กระทั่งแหมอันนึ่งก็คือ ก๋านตี้เปิ้นจ้วยเหลือเฮา ผู้มีบุญ ผู้มีพระคุณ ตี้เปิ้นบอกมีตึงป้อแม่ ปิตามารดา ปู่ป้าอาวอา ครูบาอาจ๋ารย์ ตี้มีพระคุณต่อเฮา โดยเฉพาะป้อแม่เนี่ย มีพระคุณอันสูงสุดต่อเฮา มีใผตี้จะมีบุญมีคุณเต้า นอกจากนั้นเล่าก็มีปี้น้องป้องปายครูบาอาจ๋ารย์ ตี้มีพระคุณบุญคุณรองๆ ลงมา เฮาก็ต้องตอบต้องแตนบุญคุณเปิ้น โดยเฉพาะคุณป้อคุณแม่นัก ได้เลี้ยงได้ชุบได้ดูได้พร่ำได้สอนเฮามา มีใผจะเต้าละ อันนี้ โอ้ ละอ่อนบ่าเดี่ยว ละบ่าละหันข่าวบ่าเดี่ยวเลยบ่ค่อยอยากผ่ออยากกอย เพราะอะหยังเล่าญาติโยมศรัทธา ก็เพราะขาดศีลขาดธรรม ขาดก๋านชี้แนะชี้นำตี้ดี ยิ่งโลกในยุคของดิจิตอล โลกทั้งโลกอยู่บนปลายนิ้ว เสพสิ่งต่างๆ บ่ว่าจะเป๋นตางเฟซบุ๊ก ตางหยังต่างๆ มันมีตึงดีตึงบ่ดี ถ้าเฮาเอาสิ่งดีๆ เข้าไปแล้วเก็บไปกึ๊ดพิจารณา เฮาก็จะได้สิ่งดีๆ เหมือนอย่างฟังน้ำฟังธรรมเนี่ย บั้นป๋ายท้ายเปิ้นก็บอกว่า มีตึงเปลือก มีตึงกะพี้ เฮาก็พยายามเลือกเก็บเอาเนาะ เก็บแกะไซ้เอา แล้วก็นำไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ตุ๊ลุงก็คงบ่ต้องสรุปอะหยังนักเนาะ เพราะว่าเตสน์ไปแบบจ๊าๆ ฟังแล้วก็ฮู้เรื่อง ก็นำไปกึ๊ดเอาพิจารณาเอาเนาะ ใผมีบุญมีคุณกับเฮา ก็พยายามหาตางตอบแตนบุญคุณของเปิ้น จะไปยังปู่พราหมณ์ ปู่พราน พรานเฒ่าปุโรหิตนี่ มาขอจ้วย เปิ้นจ้วยเหลืออยู่ตวยป๊นตางต๋าย สุดท้ายมาตอบแตนบุญคุณเปิ้น ในตางตี้บ่ดี หาเรื่องหาราวเข้าใส่ แล้วก็ในธรรมเปิ้นตึงบอกว่าระหว่างพุทธเจ้ากับเตวทัตนี่เป๋นคู่อริกั๋นมา ตุ๊ลุงก็เกยนำเรื่องมาอู้ฟังละ หื้ออโหสิกรรมกั๋นไป จะไปขอดกรรมกระทำเวรกั๋นไว้ เตวทัต สมัยเมื่อตี้ว่าเป๋นป้อก๊าน่ะ กำขี้ทรายขึ้นมาขอดกรรมกระทำเวรต่อตถาคตเจ้า ไว้กรรมไว้เวรกั๋นตลอดจ๋นเนี่ย เม็ดหินเม็ดทรายตี้กำน่ะ ดีนะมันบ่เอาตึงไอ้ในแม่น้ำนั่นน่ะ นี่ขนาดกำเดียวนะ ยังใจ๋บ่เสี้ยงเต้าบ่าเดี่ยว อะหยังน้อย อะหยังนิดก็หื้ออภัยกั๋นเน่อ อโหสิกรรมกั๋นไป จะไปขอดกรรมกระทำเวรนะ กรรมเวรนั้นมันหมดบ่เสี้ยง ติดต๋ามลามตวยไปกู้ภพกู้จาติ อย่างตี้ตุ๊ลุงเกยบอกน่ะ บางคนเกิดมาปบ มาฮ่วมจาติเดียวกั๋น ตี้เขาว่าเกยเป๋นคู่อริกั๋นน่ะ แม้แต่หันหน้าบ่ได้เปิ้นจะหาว่าหยังหื้อนะ กูหยังมาจัง กูหยังมาแกนตับ บ่าห่านี่ อี่ห่านี่ มันเป๋นหยัง บ่ฮู้ไหนเฮ้ย มันบ่ถูกจะต๋า แสดงว่าเกยสร้างกรรมหยังมาในจาติก่อน บางคนปะกั๋นหันปบ ฮู้จักหัวนอนปายตี๋น ก็มีความใค่คบหาสมาคม ก็เพราะได้สร้างบุญบารมีร่วมกั๋น เหมือนดังญาติโยมศรัทธา กิ๋นฮ่วมตานเติงกั๋น บ่ว่างานของตุ๊ลุงกั๋น หรือวัดใดๆ นะ เพราะเฮาได้สร้างสมบุญบารมีกั๋นในอดีตจาติ เกิดมาจาตินี้ก็เลยมาร่วมบุญกุศลตวยกั๋น บ่ใจ้ว่าจู่ๆ จะได้มาสร้างตวยกั๋นนะ ฉะนั้นฝากไว้เน่อกับญาติโยมตังหลาย เหลือเวลาแถมน้อยเดียว วันนี้ตุ๊ลุงพยายามเต็งหื้อมันจบ 2 ปี๋ละทำเรื่องนี้ ต๋อนนี้ก็จบละ เหลือเวลาแถมน้อย ก็จะได้อู้จ๋ากับปี้น้องศรัทธาญาติโยมตังหลายเน่อ ขอสุมาอภัยเน่อ วันพูกก็จะเป๋นวันเด็กแห่งชาติ เสาร์แรกของเดือนแรกของต้นปี๋ ทุกตี้เปิ้นก็มีก๋านจัดกิจกรรมเน่อ ตี้วัดวังสิงห์คำ ก็ตางป้อหลวงบ้าน กรรมการหมู่บ้าน ศรัทธา ร่วมกับตางวัด ก็จัดกิจกรรมตี้ลานกิจกรรมหน้าวัด ก็เปื้อหื้อลูกหลานเฮาได้มีความสนุกสนาน หื้อความสุขกับลูกหลานในวันเด็กแห่งชาติ แต่ว่าตุ๊ลุงก็ประกาศไป ใผจะร่วมบริจาคอะหยังเป๋นสิ่งของ หื้อกับลูกกับหลาน ก็มีโยมแม่ปิยธิดา ตรียาภรณ์ บ้านพิมุก 4 โยมแม่ปิยธิดา โยมแม่เปิ้นก็เป๋นเจ้าภาพบริจาคปัจจัยมา 2,400 กว่าบาท ขอเมตต๋าตุ๊ลุงไปซื้อรถหีบมาหื้อบดีสักคันเน่อ เอามามอบเป๋นบรรณาการลูกหลานบ้านวังสิงห์คำ ก็ขอบคุณเน่อ กับโยมแม่ปิยธิดา ตรียาภรณ์ บ้านพิมุกตวย วันก่อนงานตุ๊ลุงแม่เปิ้นก็มาฮอม 10,000 โอ้ สาธุ อนุโมทนาบุญกับแม่ตวยเน่อ และก็ขอบคุณเน่อ ก๋านเตสน์ก๋านธรรม ปู๋จาก๋านเตสน์ก๋านธรรม แต่ว่าตุ๊ลุงประกาศไปว่า อันก๋านเตสน์ก๋านธรรม สุวรรณกัสสปะ เงียบปิ้ง พอดีป้อเลี้ยงฟังตางบ้าน ได้ยินป้อเลี้ยงก็เป๋นเจ้าภาพปู๋จา ก็ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำรัตนมหาอุบาสกอุบาสิกา ช่วงนี้ป้อเลี้ยงบ่ค่อยสบาย แต่ก็ดีขึ้นเรื่อยๆ ละ แถมสักบ่กี่วันก็คงจะ โอ้ โล่นได้สบายละ ก็บุญกุศลตี้ได้เป๋นเจ้าภาพ เจ้ามูลศรัทธาปู๋จาก๋านเตสน์ก๋านธรรม ก็เต้าจิตกุศลนี้ขอน้อมอุทิศกุศลส่วนนึ่งไว้ในภายภาคหน้า แถมส่วนนึ่งก็อุทิศนาบุญตานไปหายังป้อเกิดแม่เกิด เตบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ ตลอดจ๋นสรรพสัตว์ตังหลาย แถมส่วนนึ่งอุทิศไปหาปิยะตระกูล อันมีตระกูลป้ออุ๊ยแม่ม่อน ประกอบไปด้วยดวงจิตวิญญาณของป้ออุ๊ยม่อนเฮือน แม่อุ๊ยม่อนหลาน ป้ออุ๊ยม่อนอุ่น แม่อุ๊ยม่อนล่า แม่เฮือนมูลแก้วฟู ป้ออุ๊ยม่อนหนานแดง แม่อุ๊ยม่อนเมา ป้ออุ๊ยม่อนสิงห์คำ แม่อุ๊ยม่อนสุ นางบัวใส ใจแก้ว ป้อทองบุญสุรินทร์ นายทองสุข เหมชะ แม่อุ๊ยดี แปงใจ แม่อุ๊ยกาบ ดวงสนม ป้ออุ๊ยแก้ว แม่อุ๊ยทา ป้อตัน เทพไหว แล้วก็ป้อตาแม่ทองใบ สายมาตัน ป้ออุ๊ยปัน แม่อุ๊ยนวล นางเจนจิรา ทองดง อันนี้ปิยะตระกูล ญาติปี้น้อง ตลอดจ๋นแถมส่วนนึ่งถวายเป๋นพระราชกุศล แด่ดวงพระวิญญาณของบูรพกษัตริยาธิราชเจ้าตังหลายเน่อ ขอบุญกิ๋นบุญตานนี้ไปจุไปจอดลอดเถิงสมโนรสของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำตวย แล้วก็ขอบุญกิ๋นบุญตานเตปาอาฮัก ได้อภิบาลปกป้องคุ้มครองหื้อป้อเลี้ยงหายจากโรคภัยไข้เจ็บโดยเร็วพลัน อยู่เย็นเป๋นสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง จะได้เป๋นผู้ทำนุบำรุงร่มโพธิ์ร่มไทรพระพุทธศาสนา เป๋นร่มโพธิ์ร่มไทรตุ๊เจ้าตุ๊ลูกตุ๊หลานตุ๊น้องตุ๊นุ่งกั๋นต่อไปเน่อ ก่อนตี้จะได้อู้ได้จ๋า ขอทุกท่านฮับปอนร่วมกับตางป้อเลี้ยง ตลอดจ๋นเอฟซีทุกท่านเนาะ ธรรมจบละ เฮาได้ฟังน้ำฟังธรรม ตั้งจิตตั้งใจ๋อุทิศบุญกุศลต๋ามเจตนารมณ์ ณ โอกาสบัดนี้เน่อ ก่อนตี้จะได้อู้ได้จ๋า ก็เดี๋ยวเฮาค่อยมาปะมาอู้มาจ๋ากั๋นแถมกำ ฮับปอนเหียก่อนเน่อ ปอนกั๋นเตสน์กั๋นธรรม ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีเจ้ามูลศรัทธา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมกั๋นด้วยป้อออกแม่ออกศรัทธา เอฟซี แฟนรายก๋านญาติธรรมกู้คู่กู้คน น้อมนำมายังจตุปัจจัยไตยวัตถุตาน ปู๋จากั๋นเตสน์กั๋นธรรมเรื่องสุวรรณกัสสปะบัณฑิต เตสน์จบปริปุณณังอวสานลงไปแล้ว บัดนี้ก็มีธรรมเมตตาปฏิกหากาฮับเอาแล้ว บุญกิ๋นบุญตานตี้ต้านตังหลายได้กระตำบำเพ็ง ได้ติ้งได้ตั้งกุศลมโนรสเจตนา ส่วนนึ่งอุทิศะไว้กับต๋นกับตั๋ว ไว้เสวยในภายภาคหน้า แถมส่วนนึ่งอุทิศะไปหาดวงจิตวิญญาณบรรพชน บรรพบุรุษ ญาติกา สัมพันธวงศา ปี้น้องแห่งต๋นก็ดี ป้อเกิดแม่เกิด เตบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย ขอกุศลผายแผ่ไปจุจอดเขาเจ้าตังหลายได้โมทนาสาธุแล้ว ขออาราธนาคุณพระแก้วเจ้าตังสามประก๋าน อภิบาลปกห่มทุกท่าน ได้มีความสุขก๋ายสุขใจ๋ อยู่ดีมีสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่กิ๋นอยู่ตานก้ำจูวรพุทธศาสนา สรีสัพพัญญูพุทธเจ้า 120 ขวบเข้าวัสสา ผาถนาได้สมความปรารถนาไปจุอย่างจุประก๋านนั้น จุ่งจักมีเตี้ยงทะลี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จบปริปุณณัง เวลาเหลือแถมน้อย ตั๊กตายปี้น้องศรัทธาหน้าจอ แล้วก็จะไปตังบ้านตังจองเนาะ โอ้ วันนี้มากั๋นหลวงกั๋นหลายเนาะ ตังหน้าจอก็นัก แต่ตังบ้านบ่ว่าเนาะ จะหลายบ่หลายบ่ฮู้ ก็เวลาเหลือแถมน้อยเดียว ก็ขอขอบคุณอนุโมทนาบุญกับโยมสลินทิพย์ บุญเลิศ โยมชนจันทร์ ซอนคำ โยมเกษินี ชัยเทพ แล้วก็โยมปี้หมอมัทนา อำพันธ์ โยมปี้อ้ายปฏิวัติ ยาสมุทร ปี้อ้ายต่าย เจริญปอนกับโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่าเนาะ เจริญปอนโยมปี้หนานอินสม เตปิน เจริญปอนต้อนรับโยมปี้ชิดชบา เจริญปอนต้อนรับโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่เนาะ เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติ เจริญปอนต้อนรับยายเพลิน เปื้อนเกษตร โยมปัทมา แจมโร เจริญปอนต้อนรับโยมแม่นวลสิริ หินเขียว เจริญปอนต้อนรับโยมแม่ปราณี พยัคฆหพล เสือใต้ วันนี้ เจริญปอนต้อนรับโยมปี้อ้ายยุทธนา จ้างซอ หางดง เจริญปอนต้อนรับโยมป้าพักเนาะ วันนี้ทราบข่าวว่าจะเดินทางกลับจากต่างประเทศกะ ติดต๋ามอยู่ต่างประเทศก็ฟังอยู่ เจริญปอนโยมสมทรง สิทธิตา แล้วก็เจริญปอนโยมแม่จันดี วิสุทธินันท์ เริ่มไอคะล็อกคะล็อก สุมาอภัยเนอะ โอ้ น้อมกราบไหว้สาบารมีธรรม หลวงป้อท่านพระครูอดุลศิลกิจ ท่านเจ้าคณะตำบลพญา ปราชญ์ล้านนาวัดธาตุคำ หลวงป้อได้เข้ามาส่อง ลักส่องผ่อเนอะ ขอบพระคุณหลวงป้อตวย นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ เอา ไปตางบ้านเนาะ ไปตางบ้านตางจอง แหมสัก 2 นาทีจะหมดเวลา ใผจะอู้จะเอ่ยจะจ๋าตวยตุ๊ลุงก็เข้ามาเนอะ 0817836540 ขอบคุณกับแม่อุ๊ยหม่อนแก้วดีเหมือนกั๋นเนอะ แม่อุ๊ยหม่อนแก้วดีเกษม บ้านเชิงดอย วันนั้นแม่อุ๊ยหม่อนนำปัจจัยมาร่วมทำบุญตี้วัดวังสิงห์คำ 6,000 บาท ต๋ามใจ๋ตุ๊ลุงเนอะ ตุ๊ลุงจะเอาไปเยียะก็ต๋ามใจ๋ ซื้อขนมกับอุ๊ยหม่อนเนาะ อู้เล่นบ่ดาย ก็บ่ได้ไปไหนอะ เที่ยววัดเที่ยววา สร้างวัดสร้างวาไปเรื่อยๆ อุ๊ยหม่อนว่า เออ เดี๋ยวมีแหมก็จะมาแหม ทำไปเรื่อยๆ บั้นป๋ายละ สร้างบุญกุศลไป ขอบคุณเนอะ เอา ตางบ้านมีก่อ ขจายเวลาจะหมดละ ใผจะอู้ตวย ใผจะอู้ตวยตุ๊ลุงเข้ามาเนอะ ทดเวลาบาดเจ็บ 2 นาที 0817836540 มีข่าวฝากไว้ จะไปลืมเนอะ วันตี้ 15 เถิงวันตี้ 21 เจิญร่วมงานพระราชทานเพลิงศพ หลวงปู่ท่านพระครูอุปถัมภ์ศาสนคุณ อดีตเจ้าอาวาสวัดป่าแพ่งเนอะ โอ้ เมรุเปิ้นใหญ่เปิ้นหลวง ตี้โฮงเฮียนป่าแพ่ง เริ่มตั้งแต่วันตี้ 15 เถิงวันตี้ 21 เนอะ ใผจะไปร่วมก็เจิญ เจริญปอน ไหว้สาเจ้า จากเจ็ดยอดเจ้า เนาะ เออ สาธุเจ้า เจ็ดยอด เอฟซี มิตรรักแฟนรายการแฟนพันธุ์แท้ มีก่อแหมสักสาย ใผจะอู้ตวยเข้ามา ถ้าบ่มีจะได้ร่ำได้ลากั๋นเนอะ มีก่อ มีแหมนึ่งสายตะกะวันนี้ ก็ป้อเลี้ยงแม่เลี้ยง ขอบคุณญาติธรรมเนอะ ตี้เป๋นห่วง ตี้ส่งอวยพร อุจจามา ตะวาไปเยี่ยมตี้บ้านป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ปรีชา ว่าอันฝากตุ๊ลุง ขอบคุณขอบใจ๋เอฟซีทุกท่านเนอะ ตี้เป๋นห่วง บ่ว่าจะเป๋นตางโยมแม่จันดี โยมแม่ปราณี แม่อุ๊ยหม่อนจันทร์คำ และหลายๆ ท่านตี้อวยปอนมา ก็ขอบคุณอนุโมทนาบุญตวย โอ้ มาปิดท้ายเสือใต้ ขจายเวลาหมดแล้ว เจ้า เอา สาธุเจ้า ฟังอยู่เจ้า สาธุ สาธุ เตี้ย หมดเวลาแล้วเจ้า เออ เอา สาธุ อนุโมทนาแม่เนอะ เจ้า บุญรักษา สาธุ ขอบคุณเนอะ โยมแม่ปราณี ยังตันอยู่ เอาละเนาะ เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเนอะ ปะกั๋นใหม่วันต่อไปกับธรรมเตสนา จะเป๋นธรรมก้อมฮู้ ธรรมยาวบ่ฮู้ ลองเซาะผ่อก่อนเนาะ ธรรมก็ปอบ่ฮู้จะเอาหยังมาแล้วเนอะ อันตี้บ่ฮู้จะเอาหยัง บ่ใจ้หยัง ธรรมเรื่อง ถ้าธรรมบรรยายนั้นมีปะเลอะ มันตึงมีในอ่องออเนี่ย แต่รายการมรดกธรรมกำเมือง ก็พยายามเอาธรรมหลายรูปหลายองค์เปิ้นก็เตสน์เรื่องนั้นเรื่องนี้ซ้ำกั๋นไปซ้ำกั๋นมาพ่องก็บ่เป๋นหยังเนอะ เหมือนอย่างเพลงนะกะ เพลงทูลทองใจ แต่คนอื่นก็เอามาฮ้องอ่ะ เพลงเดียวกั๋น แต่นักร้องมันเหมือนกั๋นหรอ ทำนองมันเหมือนกั๋น ก็ให้ติดต๋ามฟังกั๋นเนอะ วันนี้ เอาละ อู้เมินไป เวลาก็ไปเรื่อยๆ ไปกิ๋นเวลาของผู้อื่น ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเนอะ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง